ก็เจริญศีลเจริญพร ก็ฟังเรื่องธรรมดา ธรรมดาแบบบ้านๆ เฮาเนี่ย หลักการดำเนินชีวิตก็คือเรื่องการควบคุมพฤติกรรมของเฮานั่นล่ะ ปฏิบัติธรรมนี่มันว่าเฮาฟังแล้วมันมีศรัทธาแล้ว ปัญญามันก็เพาะไปนำ แต่ว่าพฤติกรรมเฮานี่ เฮาต้องเอาศีลมาควบคุมนี่ โดยเฉพาะกายเฮานี่มันต้องเฮ็ดให้มันเปลี่ยนความคิด พามันไป พามันไปแล้วปรับแก้เจ้าของ คิดให้ไว คิดให้มันรอบด้าน มองให้มันหลายๆ มุมไว้ คันมองบ่หลายมุมบ่รอบด้าน มันก็เป็นทุกข์ไวนั่นน่ะ เฮ็ด เพิ่นว่าคันบั้งบ่ได้ตื่มน้ำ บุญสิเขินขาดบก เดินทางไกลไถ่ถงก็หมดสิ้น ศีลบ่มีพอน้อย ทานบ่มีพอน้อย ภาวนาถ่อจอมก้อย สิโอ้อาวหาคุณเด้อ เพิ่นว่า โอ้ย ทานก็ทานบักอย่างหลาย ผู้ลางคนทานอ้างกันซ้ำ ศีลนั่นนับบ่ถืกจักมื้อใดว่าติ จนตายถิ่มซื่อๆ ผู้ลางคน ศีลห้าบ่เต็มจักมื้อ จักมื้อใดเป็นมื้อศีล บ่เข้าใจน่ะนะ เรื่องศีลนี่ ฟังได้ เว้าได้ ท่องได้ แต่ว่ายามปฏิบัติ บ่จักอดจักกั้น บ่จักเฮ็ดนั่นอันนี้ ศีลก็ห้าข้อหนึ่ง ก็ตั้งใจแล้วก็ เดี๋ยวมันก็ผ่านไปมื้อหนึ่งน่ะนะ คันว่าตั้งใจมื้อนี้ โอ้ มื้อนี้ศีลเต็มแล้ว ขีดควักไว้ คือยังขีดปฏิทินไว้นะ มื้อนี้ โอ้ ศีลเต็มแล้ว มื้อนี้มนุษย์เฮาเต็ม 100 เปอร์เซ็นต์ แสดงว่าบ่ขาดน่ะนะ บ่ขาดจักข้อ เป็นมนุษย์เต็มสมบูรณ์ 100 เปอร์เซ็นต์ เฮาก็ฝึกไว้ซั่นน่ะ ฝึก คันเฮาบ่ตรวจสอบเฮา อีกจักหน่อยเฮาก็ตายถิ่มซื่อๆ นั่นน่ะ อยู่ไปอยู่ไปมันก็บ่ได้หยัง เพราะว่าองค์สมเด็จสัมมาสัมพุทธเจ้าเพิ่นเอามาสอนคนนี่ เพิ่นก็สอนง่ายๆ จั่งนี้ สอนตั้งแต่กินแต่นอนไปพี้แหม สอนในการใช้ชีวิต ดำเนินชีวิตแล้วชีวิตข้างหน้า เฮ็ดจั่งใดเฮาจั่งสินับภพนับชาติว่าอีก เฮาฮู้จักพุทธศาสนาแล้ว เฮาสินับไปอีกบ่เกินเจ็ดชาติ เฮาต้องวางแผนไว้เด้ แม่นเฮาบ่บรรลุในชาตินี้ อีกชาติต่อไปเฮาก็ต้องขึ้นมาดีกว่าเก่าน่ะนะ บ่แม่นว่ามาฆ่ากำปั้น คือยังเพิ่นเว้าในพุทธวงศ์ไว้ คือไอ้นางกีสาโคตมีแม่นบ่ มาเพิ่นก็เป็นคนทุกข์คนยากนี่ล่ะ เกิดมาก็เป็นคนทุกข์คนยากมา พ่อค้าก็เอาถ่านมาขายเขาว่า แต่ว่าจริงๆ มันบ่แม่นถ่านบัด เป็นทองคำเป็นเงินเป็นหยัง ใส่ตะกร้าใส่ถาดมา มาตั้งไว้ คนทั้งหลายก็มองว่า เอาพ่อใหญ่นี่ เขาเจ้าบ่ซื้อกัน ถ่าน ซื้อไปหยัง เฮือนข้อยก็บ่อึดฟืนนั่นนะ อันสมัยซุมื้อนี่ แต่ว่ามีแก๊สมีหยังแล้ว จักสิเอาไปเฮ็ดหยังนั่นนะ มันดำมันหยังน่ะ อันนี้บ่ได้ใช้ประโยชน์นั่นนะ คันว่ามีงาน เฮาได้จัดงานใหญ่ๆ จั่งซี้ งานบุญงานหยังจั่งซี้ หรือว่าเผาศพจั่งซี้เนาะ จั่งสิได้ใช้ อันนี้ก็ โอ้ย เอามาขายงานตลาดนัด มันก็บ่มีผู้ใดเอาแล้ว เฒ่าก็ไปตั้งเป็นอุบายนั่นล่ะ แต่นางกีสาโคตมีเนี่ยไปเห็นว่า เอ้า เพิ่นขายผักขายหญ้า บ้านเมืองเพิ่นขายผักขายหญ้า ขายปูขายปลา เจ้าของเอาทองคำมาแลกกับเงินจั่งใดนั่นน่ะ เอาของมีค่ามาแลก แม่นนั่นล่ะ อุบาย คนมีบุญเฮ็ดคือกันนั่นแหละ เฮ็ด สิ่งหมู่นี้มันมองบ่เห็นนี่ คันเฮาเพาะปัญญาบ่ได้ คือเรื่องศีลเรื่องหยังหมู่นี้ การเจริญภาวนาเรื่องปัญญาหมู่นี้ต้องค่อยๆ เพาะ ฝึกหัดพัฒนา ต้องอดต้องกลั้นเนาะ กว่ามันสิเป็นบุญญาบารมีได้นี่ มันบ่แม่นเรื่องง่าย อันใดเฮาก็หลับหูหลับตาเฮ็ดก็บ่ได้นั่นนะ หลวงปู่ชาเว้าไว้ อันใดเฮาก็เคยเฮ็ดฮู้จักมาพอแฮงแล้ว ผ่านมาพอแฮงแล้ว แต่ว่าเฮาสิมาสร้างบุญญาบารมีนี่ก็ออกมาเฮ็ดนั่นนะ มาเฮ็ดมากอบมากำเอา มีแต่ว่าอันข้ออ้างไว้นี่ยาก อันใดคันบ่ยากกัน โอ้ย ลำบากคักน่ะนะ คันว่ายากแล้วบ่มีแนวสิตอบแล้วนี่ คันเอิ้นมาเฮ็ดนั่นเฮ็ดนี่มา หาโอกาส สละเวลาเจ้าของให้มันได้ คำว่าเนกขัมมะนี่ต้องออกมาสละเจ้าของให้มันได้ เสียสละเพื่อสังคมเพื่อนั่นให้มันได้ เพราะว่าเฮาต้องภาวนาจัดรูปแบบเจ้าของดีๆ ซะก่อนเฮ็ด ก็ซั่น เฮ็ดแล้วมันก็หยิบอิหยังไปบ่ได้เนาะ โลกใบนี้แหม แม่นบ่ ก็บ่มีผู้ใดเอาขี้ดินไปจักก้อนหนึ่งนี่ล่ะ บัดสุดท้ายก็ฮู้จักกันทุกคนอยู่ แต่ว่ามันก็ความยึดมั่นถือมั่นเนาะ มันก็เฮ็ดตามที่เพิ่นสอนมานั่นล่ะ ตามพ่อตามแม่ แต่ว่าคันมาขัดกันกับหลักธรรมคำสอนของพระพุทธเจ้า ก็ว่ามันขัดกันอยู่หั่น เฮาค่อยๆ เพาะปัญญาเอา เดี๋ยวมันสิเข้าใจเองดอก มันบ่ได้ขัดกันจักหม่องนั่นนะ มันไปนำกันลงซองลงซองกัน เฮาเฮ็ดถูกต้องถูกธรรมเนาะ อ่ะ ก็โมทนาบุญนำ พอได้ข้อคิดมื้อละเล็กมื้อละน้อย